한 남성이 플랫폼에서 시신을 하며 지나가던 여성을 그대로 밀어버립니다. 이 여성은 의도치 않게 선로로 바로 떨어졌으며 그 순간 지하철이 기절해 있는 여성 앞으로 다가오고 있었습니다. 시신을 했던 남성은 오히려 자발적으로 일어났습니다. 영상 속 승객들은 모두 다 할 것 없이 손과 가방을 흔들어 기관사에게 신호를 보냈고, 기관사는 정말 가까스로 50M을 남기고 지하철을 멈출 수 있었습니다. 선로로 떨어진 여성은 다른 승객들이 선로로 뛰어들어 그녀를 안전하게 끌어올릴 수 있었습니다. 이 여성은 오늘 천당과 지옥을 오갔겠네요. 그녀가 무사해서 정말 다행입니다.